맞아. 너무 재밌는 콘서트 첫날을 보내서 아침에 일어났는데 약간 몸살이 온 것 같더라고요. 하연 언니가 제가 일어났는데 누가 때린 것 같지 않으세요? 아 휴지가 나 때렸어. 그러니까 하연 언니 아니 난 호르몬 호르몬 이렇게 때렸다니까. 진짜 이렇게 때렸다니까. 나경아 맞았어 안 맞았어? 나 진짜 두 마리 안 너와 양양 펀치야? 너와 펀치가 발로 맞았어. 나도 자고 있는데 휴지가 진짜. 귀여워. 아무튼 그래도 지금 이제 플로우 보니까 다시 극복되지 않았어요? 완전요. 신기한 게 대기실에 있을 때랑 플로우 앞에 있을 때랑 그 몸 상태만 달라. 근데 이제 이따가 다시 대기실가. 자, 5분만 더 쉴게요. 이따가 다시 올라오면 너 이따가 또 바로 집에 맞아. 아무튼 오늘 첫 곡 럽디젠스터 사운드 체크로 좀 예열을 해봤는데 어때요? 플로우 조금 예열이 됐나요? 좋아요. 괜찮은데. 네. 아니 어제는 첫 콘서트라서 그런지 다들 약간 우와 신기하다라는 분위기였다면 이번에는 그래도 좀 익숙하신 분들도 이제 중간중간에 섞여 있으니까 다들 좀 플로우도 조금 익숙해진 것 같아요. 그렇죠? 맞아. 뭔가 더 즐길 수 있을 것 같지 않아요? 맞아. 오늘 조금 더 재밌게 어제보다 즐길 수 있죠? 네! 어제 오신 분들 이겨야 되잖아요. 그렇죠? 어제 오신 분들은 어제 나를 믿으세요. 맞아요. 맞아. 아니, 어제 플로버들이 장난 아니게 재밌게 즐기다 가셨거든요. 맞아. 그래서 오늘 두 번째 날은 얼마나 재밌게 노실지 한번 지켜보도록 하겠습니다.